మనందరికీ అప్పుడప్పుడు వచ్చే చిన్న ప్రాబ్లమే హికప్స్. ఎక్కిళ్ళు ఎందుకు వస్తాయో ఎప్పుడైనా ఆలోచించారా? మన బాడీలో లంగ్స్ కింద అబ్డామిన్ కి పైన మధ్యలో డయాఫ్రామ్ అనే మజిల్ ఉంటుంది. ఇది ఒక డోమ్ ఆకారంలో ఉంటుంది అండ్ ఇది ఊపిరి పీల్చుకోవడానికి చాలా ముఖ్యమైన మజిల్ కూడా. ఈ డయాఫ్రామ్ మనం శ్వాస తీసుకునేటప్పుడు కిందకి, శ్వాస వదిలేటప్పుడు పైకి కదులుతూ ఉంటుంది. ఇలా జరుగుతున్న టైంలో సడన్ గా ఈ మజిల్ బిగుసుకున్నప్పుడు ఒక్కసారిగా ఊపిరి లోపలికి లాగబడుతుంది. ఆ టైంలో గొంతు దగ్గర ఉన్న వోకల్ కార్డ్స్ మూసుకుపోతాయి. అదే హిక్ అనే శబ్దం క్రియేట్ చేస్తుంది. ఈ హికప్స్ రావడానికి రీజన్స్ స్పీడ్ గా తినటం లేదా త్రాగటం, ఎక్కువగా నవ్వటం, చల్లటి లేదా గ్యాస్ ఉన్న డ్రింక్స్ తీసుకోవటం, టెన్షన్ లేదా స్ట్రెస్ వల్ల ఈ హికప్స్ వస్తాయి. ఇవి కొద్దిసేపట్లోనే తగ్గిపోతాయి, కానీ 48 అవర్స్ కి మించి హికప్స్ వస్తే మాత్రం డాక్టర్ ని కన్సల్ట్ అవ్వండి.